వందే మాత్రం వాడుకుంటూనే కానబడ్డారు చాలా మంది. మరిగా ముచ్చట్ల మీద కూడా నజరేయాలి కదా. చలో పాండ్రి మరి. మన దేశ స్వతంత్ర ఉద్యమం ఉవ్వెత్తున ఈసిపడేందుకు మార్చింగ్ సాంగ్ లెక్క పనిచేసిన మన జాతీయ గేయం వందే మాతరం గేయానికి ఇయాటితోని 150 ఏళ్లు నిండినాయి. అందుకే ఇయాల దేశమంతటా మా గొప్పగా జరిగినాయి కార్యక్రమాలు. ఇయాల దేశ రాజధాని ఢిల్లీలో ఉన్న ఇందిరాగాంధీ ఇండోర్ స్టేడియంలో వందే మాతరం స్మారక కార్యక్రమాన్ని ప్రధాని మోడీ సారు షాల్ చేసిండు. ఈ ఉత్సవాలను ఏడాది పొడుగుతో చేసేందుకు అన్ని తీర్ల ఏర్పాట్లు చేస్తున్నది సెంటర్ సర్కారు. ఇక 150 ఏళ్లు గడిచినాయి కాబట్టి ఎప్పటికీ యాదిగుండేటట్టు ఒక తపాలా బిల్ల నాణ్యం కూడా ఇలా ఆవిష్కరించిండు. అటెంక మాట్లాడిన మోడీ సారు వందే మాతరం అనేది కేవలం ఒక పదం కాదు, అది ఒక సంకల్పం అని అన్నాడు. జాతీయ గీతం మన ఆత్మవిశ్వాసాన్ని పెంచుతుంది, భవిష్యత్తుకు ధైర్యాన్ని కూడా ఇస్తుందని చెప్పుకొచ్చిండు. वंदे मातरम का मूल भाव है भारत माँ भारती, भारत की शाश्वत संकल्पना, वो संकल्पना जिसने मानवता के प्रथम प्रहर से खुद को गढ़ना शुरू कर दिया, जिसने युगों युगों को एक एक अध्याय के रूप में पढ़ा, अलग अलग दौर में अलग अलग राष्ट्रों का निर्माण, अलग अलग ताकतों का उदय, नई नई सभ्यताओं का विकास, शून्य से शिखर तक उनकी यात्रा और शिखर से पुनः शून्य में उनका विलय, बनता बिगड़ता इतिहास, दुनिया का बदलता भूगोल, भारत ने ये सब कुछ देखा है. ఈ వందే మాతరం గేయాన్ని 1875 సంవత్సరంలో ఇదే నవంబర్ 7 తారీఖు నాడు బంకిం చంద్ర చటర్జీ సార్ రచించిండు. కాకుంటే మొదటి పారి మాత్రం 1905 అక్టోబర్ 16 తారీఖు నాడు ఆనంద్ మఠ్ అనే నవలలో ప్రచురితం చేసిర్రు. ఇక బెంగాల్ విభజన వల్ల వందే మాతర గేయం దేశమంతటా మారుమోగిపోయింది కాబట్టి దాన్ని స్ఫూర్తిగా తీసుకొని అంతే గొప్పగా చేస్తున్నారు వేడుకలు. ఇక ఇయాల గిళ్ళు ఏం చేసిర్రో చూడుర్రి. శ్రీకాంత్ సుభాషిణి అనే గిళ్ళు లగ్గమైనాక వచ్చిన చుట్టాలతో కలిసి వందే మాతర గేయం ఆలపించి వాళ్ళ లోపటున్న దేశభక్తిని చూయించుకున్నారు. ఇల్లే కాదు, మూలుగు జిల్లా మంగపేట మండలం కమలాపూర్ ఊళ్ళుండే మునిగాల రాకేష్ అనే తమ్ముడు కూడా హల్దీ కార్యక్రమం యాల చుట్టాలతో కలిసి వందే మాతర గేయం ఆలపించిండు. వందే మాతరం సుజలా సుఫలా మలయజ శీతలా సస్యశ్యామలా మాతరం వందే మాతరం. శుభకార్యం చేసుకుంటా కూడా దేశభక్తిని చూపించిన వీళ్ళను ప్రతి ఒక్కరు తారీఫ్ చేస్తున్నారు. కుసుమిత ద్రుమదళ శోభిని సుహాసిని సుమధుర